আসসালামাইকুম। আর বাড়ি জাফরনগর সমুদ্র বাড়ি 8 নম্বর ওয়ার্ড। আছি সভাপতি 5 বছর বাদে। আমার নাম মোহাম্মদ রাসেল। এখন আছি 5 বছর বাদে আর আছি আর 2 বছর আর 4 বছর সভাপতি আর 4 বছর দেখছি বাইরে দেখছি আর বাইরে গুলো দেখা আছে বহুত আগে যেটা দুপুর দিন পরে দিন রে তো यारा इन मेरे बहुत कर सकते हैं यार भाई लोग यार ऐसी है हमारा 3 भाई 2 भाई विदेश तुम 2 भाई यार कैसे इधर विदेश से तो ऐसी है हमारा बर्गे यार भाई ऐसे गौरव तासिलु यहाँ नहीं गए फोन करी रे बाथरूम आए दिन रखी डाकन ने फरा दिए रे यार भाई लोग तना आता तीन यार फरा दिए गौरव तुम बात भी नहीं लिखी दिए रे साधु रुक जाए फाड़ दिए रे हिंदी पुलिस साला देखूं दी फोड़ी देखो डाकी रे मतलब मानो डाकी जरा दिए ने आए रे आ रहे इधर की बाबा हम लोग जो शियंडा आसे बहुत यहाँ सस्ते तो होती है आसे आफास तारपरे बुरहान बाबुल बच्चू तारपरे आसे लाटा फरखात तो तारे बहुत की आसिल और वो आए तो मास देखो बात है अच्छी दिए ने नामों ने तो बाला दिए ने नौ सिले ঘুরে ঘুরে আসলে ঘুরে মানে মাথা তোলা হওয়া আছিল আর ভাই খুব খাই মাথার এখনো মতো বাসায় দুজনে বাসায় না পারি দুজনের ত্রাণ দেয় দুজনে করে খোয়া খুঁজি আর ভাই দুজন জায়গাত মরি তারপরে আর বহুত খুশি পুলিশ সরকার ফোন করে দিলাম এখানে ফোন করে দিলাম তারা হয়তো টানাত দেয় বললাম টানাত চলে পুলিশ আস্তে আস্তে বহুত টাইম লাগবে बहुत साइलम आधा वाला बात है नहीं बिरतुन गुज्जी बिरतुन पुलिस में आई सजने चेयरमैन आए रे चेयरमैन सजने चेयरमैन आए रे એટલે આરા ઉધર ગુज्जी આરા ચેયરમેન এখন আর ভাই দিনে রেখেন আর দুজন করে দুজন মারা গিয়ে ইধার এখন অনেক ইধার আগে মসজিদে আবাস তারপরে বুরহান ইয়ার পরে ধরে আরো 8-10 জন আছেন জি এই বাইরে বাবুল আছেন বুঝলেন না তার মামত আছেন ইন্ডিয়ান আছিল আর ওইটার তো দ্বিতীয় 3 জন তো আহতই ইতার আরালে আইতো আরারে করতে মারার আরা গরব দিলে আরারে সেটল বরিয়ে বোতল দিয়ে মার দিয়ে আরা তো বাসি গেলে বাইরে আরারে কি मार दे रे तो चला वो मिली जा रहा आता आती है यार पर आ रहा हार भाई इधर जिधर बोल रहा है मध्य यार ये सब खाई इधर सब खाना करे इधर ले रहा है खाना होता है गरम दिन ले रहा है खाने डाली मार रहे तो उनको लेके क्या करेंगे हारा असिलम फिर आ दे रहे चैनल मानुष दे रहे हारा उधर ये हार भाई बहुत छोटे बोले बस असिल তাই বেরে বাসে না পারে পুলিশ প্রশাসন নাও যায় ধরে এখন ইতারা বিয়ে খিরিজ লইলে রে ঘুরে বাসে আসলে হল কতক্ষণ বাসে জাহাঙ্গীর প্রায় 8টা বাজে গিয়ে গেল আর মারা গেল আলমগীর পরে গেল আলমগীর পরে মারা গেল